বেটাইন, চকুত লাগে না বেটাইন, ভাই আইছি বেটাইন। ভাইরে দেখিয়া বেটাইন উপরে বই গেছে বেটাইন। সালাম দিলাই বেটাইন। ইটা নেতা উতা নাই দেখা। কিতা নেতা তো বে, ভাই তো নেতা। কইতে বেয়াদবি করেন বে, ভাই চিনিন না। তুই বেটা সব সময় খালি এক ইয়ে করো। সবার লগে কিতা সব সময় ওলা চলা যায় না? সবার লগে কিতা বেটা মাতো, তারে আইজ দুনি লিতাম বেটা, আল্লাহ, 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 আল্লাহ। আমি মনে নেতা অইছি না এলাকা। কিতা মাতো বেটা, আল্লাহ, সেটাই নিব বেটা, আল্লাহ, আল্লাহ। পারবা না, যাইও, দেখিলি মনে। ইটা হুনে রে, ও দেখ, সাইজ পুরা বড় অই গেছে, তার লাগি দেখা। তোমরা বুঝো না, দেখো কিলা খান তোমরা জানো না। সব সময় তার চলাফেরা তোমরা থাকো, তোমরা বুঝো না। বুঝে থাকি আমরা। ইয়ে করিও না, পারে না, ধরো। পারে নাই, মাতে কিতা বুঝো, ফুয়ায় মাতে কিতা দেখছো নি? ও কিতা করবা? তোমরা তো তার লগে ওলা মাতরা। কিলা মাতলাম, মাতলাম কিতা? এ তো বড় গলায় মাতলো, তাহলে তো আমরা মাতলাম। এ, এদিকে কিতা করে, কিতা করে, কিতা করে? আনতাম নি গিয়া, আনতাম নি। পারে না, পারে না, পারে না। সেটা দিন বলে, ইয়ার বলে, জোর দে না, ফুল বাড়াইতে পারছে না, জানো। ফুল বাড়াই গেছি, তুই কিতা করবি? যাইতে পারছে না। ওই দে, ওই দে, বলো তো গুরু। ও বলো তো গুরু, আমার পিছনে। আয়, আয়। ভাই, গরু রে খাওয়াই। তুই কার গরু রে? আমার আব্বা বিদেশ থাকি আনছইন। বিদেশ থাকি গরু আনইন নি? অয়। ও, কি আর ভাই, গরু, গরু, গরু। তো বাড়ি বেটা ওই যে, কিন্তু বেটা গরু হারাই গেছে, আর এখন কয় তার বিদেশে বলে আব্বা আনছইন। না ভাই, কসম, আল্লাহ জানে আমার গরু এটা। এ কি জাত বে? গরু দেখা ভাই। দেখা নি? অয়। আমি একে চুরি করি আনছি মনে হয় গরু, কিন্তু বেটা কইছে বেটা গরু চুরি করি আনিছে। আচ্ছা, না ভাই, না, না। না, আমি চুরি করি আনছি না, আমার আব্বা বিদেশ থাকি। মার, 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 মার। শিক্ষা দেওয়া লাগবো তো। এদিন আমারে বুঝছো নি, খালে তো এই উন্ডা উন্ডা পারবি না, এটার লগে পারছি না। আমারে ভাই ভাই লগে বুঝছো নি, তুমি ইয়ে করি, চেয়ারম্যান করি, তুমি যেটাই। কালকে তো মা তো তোমার আব্বা তো বাড়িত নাই না নি? আচ্ছা, আচ্ছা, যাও, যাও, যাও। কালকে বুঝছো নি? চুল ফালাইয়া আইছি। এখন আইয়া গরু গাইল হাইরাম। ভাই নিবা। কিতা রে ভাই, ভালা আছো? তুমি অনো বওয়াত নি? অয়, অয়, কিতা অইলো, ভালা আছো? ও, উম্মি তো আরাম রে বা, বুঝছো নি? আর ও যে শফিক চাচার ফুয়া, বইমু না কই দিতে। ও যে শফিক চাচার ফুয়া না নি, উম্মি তো শান্তি শান্তি যাতে বা, বিচারা। কেনে বা, কিতা অইছে? ও যে এলাকার বাদ বাদ বুক কিতা জায়েদ না আর কিতা নাম, বুঝছো নি? ওটা দেখে কিতা করছইন, বেটার বলে গরু, বেটার আব্বায় দিছইন বিদেশ তনে। অনগু বলে মারি ধরি তারা। কিতা বা গরু দেওয়া? ওরা আমি কিতা কইতাম রে, বুঝছো? গরু দেইন না কিতা দেইন, মূলতে খাই নি না, আসল কথা তো রইছে। তখন বেটারে মারি ধরি, বুঝছো নি, ইয়ো করছইন। বেটারে মারিয়া গরুটা লইয়া গেছইন গিয়া, আর বেটা কান্দি কান্দি যার। এখন আমারে করতে বা ভাই, আমারে চেয়ারম্যানর গেছে লইয়া যাও। আমি কইলাম, বা, এখন তো আর চেয়ারম্যান বাড়িত থাকতো না, বুঝছো নি? তে খাই যাই মনে সকালবেলা। তোমার তা দেখে ইত্যা রে বা, তুমি তো এলাকার বড় ভাই, বুঝছো নি? তুমি তো তে চেয়ারম্যান চাচার লগে আমি মাতমু নে। না, না, ইখান মাতা লাগবো ভাই, ইটা তো নষ্ট অইলি লাগে গ্রাম। আসলে অয়, ইটার বিচার আইতে আইতে রে ভাই। বিচার দে তো, তুমি বড় ভাই, তুমি দেখতায় না নি বিষয়টা, কও চাই। আইজ আমারে কইছে, কাইল তোমারে কইবো। তোমার সম্মান আছে না নি? একটা ফোন দেই। ফোন দো, ফোন দো। চাচা, কিতা বাড়িত নি? ইয়ে না। জি চাচা, ফোন করছিলাম চাচা, ও দরকারে যেন অনো ইয়ো আর কি, আমরার গ্রামর যে ঝগড়াটে পুরা এগু নাম ফালাইছিলা আপনে। অয়, অয়। জায়েদ না কিতা? জি অয়। অয়, জি অয়, জায়েদর কথা কইরাম। জায়েদে তো গ্রামর অবস্থা খারাপ করিলার চাচা। খালি চাইরো বায়, যে বায় না বায়, খালি দরবার আর দরবার আর ঝগড়া আর ঝগড়া। এখন বিচার আর চাচা, এখন আমার ছোট ভাই আর আরে না, আরে না, নিও, ফুরিয়ে গেলে জোয়ানের রাস্তা মুখে ফুল দেবার। ইভটিজিং করে রে চাচা, ইটা। কিতা কইতাম চাচা? এখন ইয়ে অইছে গিয়া চাচা, আপনে ওটা তা দেখিয়া দেখবা আমরা। যে আইজকু বিকালে আইবা। জি? সিলেট যাইবা। আচ্ছা চাচা, তে আর, আচ্ছা, আমি দেখি না। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। কিতা কইলা বা? এখন তাইন কইরা আইজকু সিলেট যাইবা কি, তান ফুরি না ফুয়া বুলে আর এয়ারপোর্ট আনাত যাইবা কি। তে আচ্ছা। এখন তাইন কইরা দোকানটা তোমার উপরে দিলাম রে বা, তুমি দোকানটা ইয়ে করি, হ্যাঁ? আচ্ছা রে ভাই। আর যাই কি, আইন যাই। ওকে রে ভাই, তো দেখা হইব। আচ্ছা, আচ্ছা, যাই। দেখো চাই, ইতার লাগি মানুষ তো যাইতে পারে না, পারে না। হে এতদিন ঝগড়া করতো, আর এখন ইভটিজিং লাগাইছে। আইজকু দেখতাম ওটা, চলো। আর কয়েকজনরে মিলাই মিলাই আইজকু দেখতাম। ওই দেখো আরো। আইও, আইও। আইও। কিতা বে? কে জানি তো এগুলো কি আরা? এ ভাই, অনু ভাই। ভাই, ভাই, এ ভাই, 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 ভাই। তুই শুনলাম চেয়ারম্যান অইছে বিচার। তুই বলে, আমরা বললাম চেয়ারম্যান বলে বিচার দিছিস আমরার বিরুদ্ধে। চেয়ারম্যান? হ্যাঁ। ওই। না, না, এটা কইছি না, এটা কইছি না। না, না, আমি না, আর কি কি কইছি? ও, আমি ঠিক আছে, আমি না, না। তুই নাই নি, যা। না, না, না। যা। যা। আর যেন দেখি না। আয়। মাতিস না, কাইল ইন্ডিয়া আর বাংলাদেশে আছিল খেলা। আরে? আলার ফুয়াইন ইন্ডিয়া নিয়ে কিতা করলা, ইগু আউট না, এরপরেও কইন আউট। দূর, ইতা চুর আমি কই দিছি বে, ইতা লাইন চুর। ওই বাক্কা টেকা বাজি ধরছিলাম রে, মোর কিছু টেকা নষ্ট অই গেছে গি। এ সময় জানা, একটা গান কো। গেছে কি? এটা গান কইলা রে বা। একটা গান কইলা। কিতা করতাম রে? কো, কো, গান কো। কইতাম নি? কইলা, কইলা। কো, কো। বন্ধু যখন বউ লইয়া আমার বাড়ির সামনে দিয়া লগে কইরা ফাইটা যায়, ফাইটা যায়, ও বুকটা ফাইটা যায়। এ ভাই, ভাই। কিতি বাড়ি বসে? ইটা সিঙ্গার রে বাবা। ইটা কিতা করছিস তুই? এ গাঁওত তো বাসনা। তুই আইছস নি গাঁওত? নয়া না তে কিতা? কোন কইতে? ও, তে ঠিক আছে। দোকানো যাইতাম বেটা। দোকানো যাইতে নি? কিতা কইতে কই? এই, যাকে যাকে ওর, ওর, একবার শ্যাম্পু দি ধুইয়া পরিষ্কার করিস। সিনিয়র ভাই আনছে, খুব লাগে না নি? যা, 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 যা। কুন্ডালা নষ্ট হইলা নি রে, যা, যা, ভাই, যা। ধর। যা, যা। আরে, সেদাই লইমু, চিনো নি? এই, এক কাম করি কিনে, ও উনু প্রীতির বাড়ি বে। আয়, আয়। আই দেখো, ওই দিত, হ্যাঁ? আয়, ভাই, আয়, আয়। চলো। কত পাইলাম? আমার বাড়ির সামনে তোমরা কারা রে? আসসালামু আলাইকুম। ভাই, আমরা খেলাত আছলাম ভাই, বল পড়ছে। বল পড়ি গেছে। বাড়ির ভিতরে বল, আর ইনো খেলা মাঠ কই? ভাই, না ভাই, ইয়ে হইছে, ও অঙ্কা গরসা একটা আইছে ভাই। তোমরা ঠিক করি কও চাইন, বল হামাইছে বাড়ির ভিতরে না মুরগর ছাও হামাইছে? মুরগর ছাও ভাই। তে মুরগর ছাও হামাইছে, সন্ধ্যার সময় এমনিও যাইব। তোমরা যাও গিয়া এখন, যাও। জি ভাই, যাই আমি দিছিলাম। ইটার সম্বন্ধে বুঝছো নি, বড় ভাইর লগে মাতা লাগবো। এর মাঝে আমরা তো যুব সমাজ কল্যাণও আছে রমজান, রমজানরেও একটা ফোন দেই। হয়। ওই, ও, ওর সময় তুলা কাটি। হ্যাঁ, হ্যালো। বো, বো। ফোন দিছেন না, বো। ফোন আর দেখা। হ্যালো, শিমুল ভাই নি? হ্যাঁ, বিলকুল তো হইছিল, ও পয়েন্টর বিষয়ে। ও বিষয়ে আমার থামাইও তুমি। কে বা, কে? শিমুল ভাই, বাউ যে এলাকার যে বাদ বুয়াইন দুগু আছইন না নি? ওটাই বুলে বেশি ঝামেলা কররা, ওটার একটা ব্যবস্থা নেওয়া লাগবো। চেয়ারম্যান বুলে, আমরাও আরোদিন বইছিলাম। চেয়ারম্যান বুলে সিলেট গেছইন গি। এখন কইছইন তাইন নাকি দেখতে ইচ্ছা, এখন রাস্তা আওসাই। দেখতে আইছি ওটা। রমজানরে ফোন দিছি, তে ইয়ে হইছে গিয়া। হেও তো কইছে আইবো। আর ইতা এলাকাত, তারাও ওলান মাতার দরকার যে তারা এলাকাত ইতা করতো না। এরা একটা শান্ত সুষ্ঠু এলাকা, তারা অশান্তি লাগাইছে ইতা। আর ও বড় ভাই, রুমেল ভাই তারা গেছে যাইদন। গিয়া দেখি। তো ভাই, ভালা নি? ভালা আছো নি? ওই বা। বও, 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 আইলাম। এখন অনো দেখি তো, ইয়ো, রুমেল ভাইরে পাইনি, তাইন তো এলাকার বড় ভাই। ওই, তাই ডর করে রে, আমার একদিন যে দৌড়ানি দিছইন, ওই, তোমার তো দৌড়ানি দিছইন। আমি তোমার পিছে আছি, আমি আগে দিতে পারতাম না। ও, নুবা তারা। ও, তারা, ও, যাও। তো আমরা সীমানা জানি যে। দেখরা নি ভাই সাহেব, আমরা সীমানাত তো গাড়ি দিছে, ওই দেখো আমরার কুটি। ইটা কিগুর ফুয়া গাড়ছে? দেখি, আমরার ইয়ত না গাড়ি দিছে। কিগুর ফুয়া গাড়ছে? ও তো বাড়ি কত দিছে। যাইমু অফিসো। ইটা আমার জাগা জুড়িয়া কথা রাখছে। ইটা তারার গেছে কওয়া লাগবো যে গিয়া করছে, এগুলো উচিত শিক্ষা অওয়ার দরকার। ওই। এটা ইয়ে করা লাগবো। তারা দেখেই তুই বই। ওই তো, আমরা সীমানাত গাড়ি দিয়ে কুটি। আমরা দরকারে নি। না, ওই আমরা আইলু দেখি বা, ও দেখি আইল তুই, না, ও না, কুটা, ও নু সীমানা, ও। ও তো সীমানা তো, আর ও ইখান কিতা, আইল তুই যা, ও দিছিলাম, ওয়াল লাগে, ও। আদি বাদি। তোমরা মাঝে সমাধান করিও না, আমরা রাস্তা মাঝে আই মাত্র। এখন তোমরা ডাকলাম বা রাস্তা রাখি, তোমরা ইনো দেখি সীমানা লইয়া মাতো। তোমরার লগে ও বিষয়ে মাততাম আছলাম। ও যে এলাকার দুগু এমন নষ্ট অইছইন দুই তিনগু। নাম কওয়া না, চিন্তা নাই তা। জায়েদ, এর বাদে আফিকুল, এর বাদে ওগুর নাম কিতা বা? সালাউদ্দিন নি? সালাউদ্দিন। ও লাম্বা লইয়া? হ্যাঁ, সালাউদ্দিন। ও চিনবা, চিনার কথা তারা। সালাউদ্দিন। ইতারে এখন বুঝছো নি? কিতা কইতাম? এখন চেয়ারম্যানরে আমি ফোন করছি, ইতার বিষয়ে বহুত রিপোর্ট, বহুত খারাপ খারাপ রিপোর্ট আছে। ইতার লাগি পুলিশ আসাম কে যাইতে পারে না তো, তোমার আখড়াইলে তো। এবার ও মনে হচ্ছে আমার ছোট ভাইয়ে আইজকু সকালে অনো আমার বাড়ির সামনে উবাইয়া ফোনো মাতরা। এর মাঝে দেখি তারা আমার বাড়ি বা উকি ঝুঁকি দেয়। এখন গিয়া জিগাইলাম তারা, তারা ইনো কিতা, একবার কয় বল নেওয়াত আইছে, একবার কয় মুরুগ হামাইছে। সকালে আইচ্ছা বালা হতা, পাড়া প্রতিবেশী মুরুগ ঘর থাকি ছাড়ছইন, মুরুগ বাড়িত ঢুকতেও পারে, আবার সন্ধ্যা পরে। ইখান লইয়া তারা ইতা বুঝি না রে বা। আইচ্ছা যাও, রুমেল ভাই তো নাই আইজকু। তারা আর পরিবেশ নষ্ট করলি রে ভাই। তারার লগে আইজকু বালা টিকে বুঝতাম অইবো, আর এ বিষয়ে মীমাংসা করতাম অইবো। খালি বুঝতাম কি দেবা, ভাই, তারা উচিত শিক্ষা দেওয়া লাগবো। ও, ইটা তো নষ্ট অইছে রে, আরো বড়খান করিয়া রাখি দিবা। অয়। বহুত মাস আপনি আগে, আমরা আপনার ঘরে আছি। তোমরা সব আছো তো? জি, জি, আমরা আছি। ইটা আসলে গ্রামও অশান্তি লাগাইছে। ও, এদিন আমারে ওলা তারা হলো, ইয়ে তো স্কুলের বাইরে বাদে তারা আমারে জিগায় ওগুর বাড়ি, ইয়ে, পিটি না কি ওগুরে, ওগুর বাড়ি ছিল। এত হলো কি? আসসালামু আলাইকুম ভাই। ভালা আছইন নি? ও ভাই, ওই যে এদিন তোমারে কইছিলাম না নি, ওই যে বটগাছর তলে কই, ও হয়, হয়। বিষয় রে। ও, তোমার বিষয় না? হয়, হয়। রে ভাই, আমারে যে মাইর মারছে রে ভাই। ও লালাইন তো আমার রাস্তাঘাটে পাইলো মানে মারে। মানে মারে নি? হয়। আমি আরো খবর পাইলাম বলে তোমার আব্বা বিদেশ থাকি গরু আনছইন। হয়। ভাই, যে আমি বেআক্কল, কিন্তু আমি ভাই জিয়া খুলবো না, আব্বা বিদেশ থাকি আনছইন গরু, আমি কেন জানি? হয়, হয়, তোমারে দেওয়া দিনা যায়, তোমার বেআক্কল। সরল সুজা মানুষ বা, তানরে সরল সুজা অইয়া দুকা দিয়া, বুঝছো নি, গরুটা নিয়া মনে হয়। সরল সুজা কইবা না, আমি আক্কল বউ। না, না, এ আক্কল না। এখন ওই যে বা, ইতারে তো পাইবায় নি কুনু মানুষ। তাহলে ইটা করা ঠিক অইছে। আমি জানি ভাই, তারা কই থাকে। কই থাকে? তারা মানে ও যে রকিবর বাড়ির কিতা বাউন্ডারি অনুবাদ থাকে, তে তো বা টাইম নষ্ট করা যায় না। চলো, এখন আচ্ছা, হয় রমজান ভাই, আমার চলো। লগে আমি দেখিয়ে দিলাম। ওরে কৃষ্ণ রে রাম, বাবুর নাম। আচ্ছা ভাই, রাগ করো না, আমি দেখলাম তো। না, না, ফুল আছে। আর ভাই, কথা উনি আবার যাই। দেখিলাই, গিয়া দেখো। ভাই, একটা বার চান্স দাও আমার, আমি দেখাইবো তোমরা, তারা অন্য বই আছে। একবার চান্স দিলাও তারা। যাই হোক, লাস্ট একবার চান্স দিলাও। আচ্ছা, ও দেখবেন। মেম্বার সাহেব। আসসালামু আলাইকুম। মেম্বার সাহেব, কি হইছে গিয়া? আপনার তো ফোন দিলাম, ফোনও ধরছেন না। মেম্বার সাহেব, এদিন যে আমরা এলাকার তিন কথা কইলাম, সালাউদ্দিন, জাহেদ আর আকিবুল। এটা তো এলাকা খুব বেশি অশান্তি লাগাইছে তারা। এখন অবস্থাটা আপনি দেখতে দিতে হইবা। আপনি আমরা লগে আইউকা, ন তুলো ন তারা বলে, আমরা খোলা করে বলতে। আচ্ছা, তোমরা যাও, আমি আইলাম। আচ্ছা, মেম্বার ভাই, জলদি আইন জানি। কোনটা যাইলাম কি? আও, আও, দেখো নি মেম্বার ভাই। আও, আও, আও তো ভাই। এই, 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 কিতা ভাই, কিতা ভাই, আমরা কিতা হইছে বা? কিতা হইছে? আমরা দেখে দিবা, মেম্বার সাহেব। মেম্বার সাহেব, আপনি দাদা, শুনবে, মেম্বার শুনবে। তোমরা তো বাক্কা কদিন ধরে তারা করে আছে, এলাকা তো নিয়ে বিপদে হালে তোমরা। এটা একটু ইয়ে করে, তোমরা দিতে পারো। মেম্বার সাহেব, আমি কইতাম আপনারে, তারা এলাকাত মা বোন চুরিন কেউ বারইতে পারে না, তারা জ্বালায়, তারা এলাকাত ইভটিজিং করে, ও পলাশ ভাই আমার মারছে তো, আমার মারছে, আমার মারছে। হে বেটা সহজ সরল মেম্বার সাহেব। বিদেশি গরু। হে বেশি নিয়ে আইলি। ইয়ে হচ্ছে, ওলা, রমজান ভাই যে কথা কইতা যে বিদেশ থাকি গরু আইছে কইছে। ইটা লইয়া তারা গরু ইটা টানাটানি করিয়া তারা তিনো গিয়ে, তারা থাকি গরু লইয়া গিয়া তারে মারছে। এর বাদে গ্রামো আরো বহুত অশান্তি অর মেম্বার সাহেব, চুরি ডাকাতি বাড়ি গেছে। এর বাদে আমরা এলাকাত কোনোদিন নেশা হইছে না, কিচ্ছু হইছে না, কিন্তু এখন তারার ইয়ে হয়, আমরা আরো কয়েকটা খবর পাইছি, তারা মদ, ফেন্সিডিল, সিগারেট এগুলা তারা খায় আমরা এলাকাত। এটা যদি তারা বন্ধ করে না, তো তারা পুলিশে দিবে। এলাকার তো একটা বদনাম। এর বাদে মেম্বার ভাই সাহেব, আমি এটার বিচার চাই ভাই সাহেব, আমার এ সময় না, মেম্বার সাহেব, আমি আপনার মাথার উপরে বড়। পুলিশ উলিশে কাম নাই, যত মানে গাঁওর বুয়াইন। তারা এটা এমনি একটা শাস্তি দেওয়া দরকার। শাস্তি দিলাম। দুদিন আর এটা করবা নি, যদি আর করো না, তো আমরা এটা সমাধান নিব। তারা এখন যদি কয় মেম্বার সাহেব না করে আপনার সামনে 2 মিনিট বাদে আবার ইটা ওরে। আর করতাম না। এখন আর এটা করো না, তে তুমি তাই মোটামুটি শাস্তি তো দরকার, কারণ এলাকা ও ছবি তুলে রাখো, তারা সবে তোমরা এটা ইয়ে করে। ওই যে মাথা মারতাম না, আমি মারতাম না। দেখি দেও, হয় না, আর ওই ফেসবুকে ছাড়বো, কারণ দেখি দেও। ছবি তুলে, তুমি তাই দেখি ছবি তুলিয়া তো এটা মাফ তো জানেন, মেম্বার সাহেব, আর তো মারতাম না। না, কোনো মাফ নাই। এই, এই, খুব বেশি ইয়ে, ওগুরে মুরুখ বানাই, ওগুরে মুরুখ বানাই। দেখি, দেখি, বাবা। দেখি, দেখি, ওগু বইতে হয় না। আর কাম নাই, তারা আসলে খবর আর ইতা করতো না তেমন। আমরা এতে, আর এলাকার তো সব তো শুনি। তারা যে কাউকে আর ইতা করবো না। আর ইতা করতো না, আর ইতা করতো না, তারা। আরবার দেখো, আরবার যদি তারা ইতা করে, তাইলে সমাধান হইতো না। আমরা এখন তো এলাকার মুরব্বী, মা মুরব্বী কেউ ইতা গেছে না। আমরা বড় ভাই মেম্বার সাহেব গেছে, গেছে। ভাই, আমি একটা চড় মারতাম, আমার না, না, আর সামনে এখন বাদ দাও।